नमस्कार बंधुरा बिथिस किचेन एंड ब्लगे सबाइके स्वागत जानिए चले एसेछि आरो एकटी नतून रेसिपि निये। आज आमि बानिये देखाबो एकदम अनुष्ठान बाड़ीर मतन पटल आलू चिंगड़ी माछेर एकटी दुर्दान्त रेसिपि। चलुन ताहले देखे नेওয়া যাক। पटल आलू चिंगड़ी माछ दिये रान्ना करते पटलगुलोके एकटू खोसा रेखे छाड़िये नियेछि और दु टुकरो करे नियेछि। दुटो मिडियाम साइजेर आलूके एइभाবে टुकरो करे नियेछि और एक बड़ पेঁয়াজ के मिहि करे केटे नियेछि पेस्ट करार जोन्नो एक मीडियम साइजेर पेঁয়াজ 10-12टा रसुन 1 इंची आदा 6-7टा काजू और दुटो मीडियम साइजेर टमेटो। चिंगड़ी माछगुलोके बेছে धुए नुन हलुद माखिए रेखे दिएछि। 500 ग्राम चिंगड़ी माछ आमि एखाने निये निয়েছি। पेस्ट करार जोन्नो एक मिक्सिंग जार निये निয়েছি। टमेटो पेঁয়াজ रसुन आदा काजू और दुटो काँचा लंका दिए एक मिहि पेस्ट तैरी करे नेब। एदिके गैसे कड़ाई बसिए दिएछि। कड़ाई गरम होले सामान्य तेल दिए दिलाम। तेलटा भालो मतो गरम होले नुन हलुद माखानो चिंगड़ी माछगुलोके दिए भेजे नेब। चिंगड़ी माछ बेशी भाजले राबारेर मतो शक्त हये जाय। 1 থেকে 1.5 मिनट आमी भेजे नेब, बेशी भाजबो ना। चिंगड़ी माछगुलो मोटामुटी भाजा हये गेछे, एर थेके बेशी आर भाजबो ना। तुले नेब चिंगड़ी माछगुलोके। ओई कड़ाईतेई आरो सामान्य एकटु तेल दिलाम। तेल दिए आलूगुलोके भेजे नेब। सामान्य एकटु नुन दिए दिलाम। नुन दिए आलूगुलोके ब्राउन कलर आसा पर्यन्त भेजे नेब। आलूगुलो भाजा हये गेछे, आलूगुलोके तुले निচ্ছি। आरो किछुटा तेल दिलाम। तेल दिए केटे राखा पटलगुलो दिए दिलाम। पटलगुलो सामान्य नुन दिए भेजे नेब। पटल भाजार जोन्नो हलुद देबो ना, हलुद दिले तेलटा कालो हये जाय, सेई कारणे सामान्य एकटु नुन दिए पटलगुलोके भेजे निते हबे। मीडियाम फ्लेमे रेखे पटलगुलोके एकटु धैर्य धरे भाजते हबे। पटल यदि भालो भाजा ना हय ताहले रान्नार परे सेई पटलेर भेतरे एकटु जोलो भाब थाके। पटल यदि भालो भाजा हय रान्नार स्वादटाओ भालो हबे। पटलगुलोके तेल छेके तुले निচ্ছি। आरो किछुटा तेल दिए दिलाम। तेल दिए फोड़न दिচ্ছি। तेलेते একটা শুকনো লঙ্কা, দুটো তেজপাতা, 3টে ফাটিয়ে রাখা ছোট এলাচ, 4টে লবঙ্গ, দুটো দারচিনি স্টিক আর সামান্য একটু জিরে ফোড়ন দিলাম। দিয়ে দিলাম সামান্য চিনি। চিনি দিলে একটি ক্যারামেল তৈরি হয়, তাতে রান্নার কালারটা খুব সুন্দর আসে। একটা বড় সাইজের পেঁয়াজকে মিহি করে কেটে রেখেছিলাম সেটা দিয়ে দিলাম। পেঁয়াজটাকে লাল করে ভাজতে হবে। দিয়ে দিলাম সামান্য লবণ। লবণ দিলে পেঁয়াজটা খুব তাড়াতাড়ি নরম হয়ে যায়, সেই কারণেই লবণটা দেওয়া। পেঁয়াজটা ভাজা হয়ে গেছে। পেস্ট করা মশলাটা ওর মধ্যে অ্যাড করে দিলাম। মিডিয়াম ফ্লেমে রেখে 10 থেকে 12 মিনিট সময় লাগবে মশলাটাকে কষাতে। মশলা যত ভালো কষানো হয় রান্নার স্বাদটাও কিন্তু ততটাই ভালো হয়। তাই মশলাটা মিডিয়াম ফ্লেমে রেখে একটু ধৈর্য ধরে ভাজতে হবে। মশলাটা কিছুটা ভাজার পরে দিয়ে দিলাম স্বাদ মতো লবণ, 1 চামচ কাশ্মীরি লাল লঙ্কার গুঁড়ো, 1/2 চামচ ঝাল লঙ্কার গুঁড়ো, 1/2 চামচ হলুদ, 1 চামচ ধনে গুঁড়ো আর 1 চামচ জিরে গুঁড়ো। মশলাটা যাতে পুড়ে না যায় তাই সামান্য জল দিয়ে মশলাটাকে আরও 5 থেকে 7 মিনিট আমি ভেজে নেব। মশলাটা ভাজা হয়ে গেছে। এই পর্যায়ে দিয়ে দিলাম ভেজে রাখা পটল আর ভেজে রাখা আলু। ভেজে রাখা পটল আর আলু দিয়ে মশলার সাথে আরও 5 মিনিট ভালো মতন কষিয়ে নেব, যাতে সবজির সাথে মশলাগুলো খুব ভালো করে মিশে যায়। এই পর্যায়ে দিয়ে দেবো ভেজে রাখা চিংড়ি মাছ। চিংড়ি মাছগুলো দিয়েও আরও কিছুটা আমি কষিয়ে নেব 1 থেকে 1.5 মিনিট।
অনুষ্ঠান বাড়ির স্বাদ আনতে গেলে কিন্তু একটু ধৈর্য সহকারে রান্নাটা করতে হবে। সব উপকরণগুলো একসাথে মিশে গেছে। এর মধ্যে আমরা এখন জল অ্যাড করব। মিক্সার গ্রাইন্ডারটা ধুয়ে জলটা দিয়েছি আর দিয়ে দিলাম গরম জল। গরম জল দিলে রান্নার স্বাদ খুব ভালো আসে। ঢাকা দিয়ে 80% আলু সেদ্ধ হওয়া পর্যন্ত কুক করে নেব। দেখুন 80% আলু সেদ্ধ হয়ে গেছে। এই পর্যায়ে দিয়ে দেবো একটা নারকেলকে কুড়িয়ে দুধ বার করে রেখেছিলাম, সেই দুধটা, নারকেলের দুধটা দিয়ে ভালো করে মিশিয়ে নিচ্ছি। আর দিয়ে দেবো হাফ চামচ গরম মশলা। গরম মশলা দিয়ে ঢাকা দিয়ে 5 থেকে 7 মিনিট আবারও আমি রান্না করে নেব, যাতে আলুটা পুরোপুরি সেদ্ধ হয়ে যায়। রান্নাটা হয়ে গেছে। গ্যাস অফ করে 1 চামচ ঘি দিয়ে দিলাম। ঢাকা দিয়ে 5 মিনিট রেস্টে রাখলেই তৈরি হয়ে যাবে অনুষ্ঠান বাড়ির মতন আলু পটল চিংড়ি। রান্নাটা যদি ভালো লাগে লাইক করবেন, কমেন্ট করবেন, সাবস্ক্রাইব করার অনুরোধ রইল। ফিরে আসছি অন্য কোনো নতুন রেসিপি নিয়ে। ততক্ষণ ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ।